เอฟซี แฟนคลับบ้านศรีวิไล ผู้ใดเห็นโพสต์นี้ของพ่อภู คันน้ำตาบ่ซึม น้ำตาบ่ไหล บ่แม่นเอฟซี แฟนคลับของพ่อภูแล้วล่ะ สบายดีแฟนคลับทุกๆ ท่าน โดยเฉพาะแฟนคลับของเจบ่าวลาว แฟนคลับน้องธิดาลาว อยู่ฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกันคลิปนี้ ข้อยเบิ่งสองรอบ น้ำตาข้อยยิ่งป้อ น้ำตาจะไหล กว่าพ่อภูศรีวิไลจะผ่านมาถึงจุดนี้ ล้มลุกคลุกคลาน บ่แม่นน้อยๆ ยังโชคดีได้ลูกได้เมีย ผู้ที่บ่มักใหญ่ใฝ่สูง ผู้ที่พร้อมที่จะยืนเคียงข้าง เวลาทุกข์ยากขาดเขิน ไข่หน่วยเดียว อ้ายมังกรก็ยังกินได้ บอกว่ามันแซ่บหลาย ว่าซั่นเด้ทุกคนเอ้ย โอ้โหย ข้อยคิดว่าน่ะ เพลงคำสอนของพ่อเกิดขึ้นมาจากอ้ายมังกร จากลูกชายผู้ที่มีชื่อว่ามังกรนี่แหละ ยามทุกข์ยากขาดเขิน พ่อกับลูกนั่งดีดกีตาร์นำกัน นี่ เนาะ แล้วพ่อภูก็ออกมาโพสต์เคลื่อนไหวว่า 3 ปีกับบทเพลงคำสอนของพ่อ เห็นบ่ล่ะ นี่แหละที่มาของเพลงคำสอนของพ่อ คนคนนี้แหละ ข้อยคิดว่ามังกรนี่แหละ ในวันที่ลำบาก อันนี้พ่อภูออกมาโพสต์เคลื่อนไหวเมื่อ 4 ชั่วโมงนะ ในวันที่ลำบาก อ้ายมังกรบ่เคยแสดงความอ่อนแอ แม้แต่ครั้งเดียว มีไข่ต้ม กับข้าวเหนียวนึ่ง ปั้นยังยิ้มให้พ่อกับแม่ บอกว่ามันแซ่บหลายเลยครับพ่อ โอ้ เบิ่งสีหน้าค่าตาของพ่อภูกับมังกรตอนนั้น แล่ๆ ดำๆ ทั้งพ่อทั้งลูก และเบิ่งสีหน้าค่าตา คันคนมีเงินมาเบิ่งก็ว่าคนจนนั่นแหละ คนจนนั่นแหละท่านผู้ชมเอ้ย ด้วยอีหยังบางอย่างเนาะ พ่อภูศรีวิไลน่ะ แต่ว่าตอนเป็นบ่าวแท้ยอมรับโด่งดัง มีการมีงานเข้ามาตลอด หลังจากอายุเอาแก่ขึ้นมาแล้ว แนวการทำเพลงของค่ายใหญ่ๆ เขาก็มีการปรับปรุงเปลี่ยนแปลงไปตามยุคตามสมัย มันก็ได้เฮ็ดให้พ่อภูได้ถอนออกมา หลังจากนั้นชีวิตก็เริ่มผันเปลี่ยนไปเนาะ ผันเปลี่ยนไป ชีวิตของคนเฮามันมีขึ้นมันมีลง จากเดิมก็เป็นบ่าวน้อยๆ ก็ขึ้นคักๆ บาดได้ลูกได้เต้าได้เมียมาก็ลงไปคักๆ แล้วก็บัดนี้ก็สิฮอดขาขึ้นอีกแล้ว หลังจากที่มีลูกสาวธิดาลาวมาก็ได้ ท่านผู้ชม ข้อยเบิ่งคลิปนี้แล้วกลับมาอ่านคำที่พ่อภูศรีวิไลเคลื่อนไหว ข้อยน้ำตาแตกน้ำตาไหลทุกคน คือน้ำตามันอาจจะบ่แตกซวดๆ เป็นซี่แหละ ข้อยน้ำตาซึม น้ำตายิ่งป้อ แล้วข้อยก็มาคิดในใจข้อยว่า เพลงคำสอนของพ่อต้องเกิดมาจากคนคนนี้ คนที่ชื่อมังกรนี่แหละ แต่อันนี้เป็นการคาดเดาของข้อยนะ อาจจะเป็นจริงหรือบ่เป็นจริงก็เป็นไปได้ ท่านผู้ชมเอ้ย รายละเอียดอยากให้ทุกคนไปเบิ่งคลิปนี้นำกันซะทุกคน ให้ทุกคนไปเบิ่งคลิปนี้เนาะ นี่ ให้ทุกคนไปเบิ่งคลิปนี้นำกัน ว่าพวกเจ้าสิฮ้องไห้ สิน้ำตาย้อยป๊อกๆ แบบข้อยหรือบ่ ทุกคนไปฟังนำกันเลย ไปเบิ่งคลิปนี้แล้วก็ตั้งใจฟัง เป็นทำนองเสียงฮ้องน้องธิดาลาว แล้วก็ยังมีอันน่ะ มาอ่านตัวหนังสือที่พ่อภูเป็นผู้โพสต์เอาไว้หั่นน่ะ มันจุกในอกจุกในใจทุกคน และเฮ็ดให้เฮาคิดภาพตามเลย ฟังเสียงเพลงก็ได้ เฮ็ดให้เฮาคิดภาพตาม เมื่อ 3-4 ปีก่อนนี่ ชีวิตของพ่อภูศรีวิไลนี่คือลำบากกากกำแท้ๆ เลย ทุกคนเอ้ย คือเป็นตาน่าสงสารอีหลีแหม เอฟซี แฟนคลับน่ะ คันผู้ใดฮักน้องธิดาลาว ต้องฮักพ่อภูให้มันหลาย ต้องฮักครอบครัวพ่อภูให้หลาย เพ พ่อภู ข้อยคิดสภาพเลย มันแวบเข้ามาในหัวเลย เมื่อ 3-4 ปีหลังตอนทุกข์ยากขาดเขิน คิดออกเลย ทุกข์ อาจจะบ่มีเงินคำกำแก้วไปซื้อแนวหรูๆ ให้ลูกกิน มีแต่ไข่ต้มใบเดียวกับข้าวเหนียวปั้นเดียว ยังโชคดีที่มีลูกชายที่ฮู้จักความภาษาอีสานกับภาษาลาวบ้านเฮาน่ะ ยังโชคดีที่มีลูกชายฮู้จักความ ฮู้จักว่าพ่อแม่บ่มีเงินบ่มีคำ พ่อแม่ทุกข์ยาก บ่ขัดซื้อของดีๆ บ่ขัดกินของดีๆ คือลูกคนอื่นเขา เฮ้ย อันนี้คือคนดีนะท่านผู้ชมเอ้ย ลูกดีนะ ลูกดีนี่คือบุญพ่อบุญแม่ คันว่าทุกข์ยากขาดเขินอยู่แล้ว คันมีลูกเกเรเกนังฮ้องไห้กินแต่ขนมของต้อนแต่ละมื้อ หนัก ผู้ทุกข์ใจคือพ่อคือแม่ โอ้โห เพลงคำสอนของแม่มันลึกซึ้งเกินกว่าที่พวกเฮาจะบรรยาย เกินกว่าที่พวกเฮาจะพรรณนาได้ ความตื้นลึกหนาบางของเพลงนี้นะ สมพอดอก เพลงนี้มันจึงออกมาดี มาได้ลูกสาวธิดาลาวก็กลายเป็นคนฮู้ผู้ดี เอาละ ถึงแม้นว่าลูกสาวธิดาลาวจะโผงผางไปแน่ จะดีดจะเต้นเหมือนลิงเหมือนค่าง แต่เวลาทำงานลาวก็เอาการเอางานได้ธิดาลาวน่ะ ลูกทั้งสองคนนี้มานี่มาเติมเต็มชีวิตของพ่อภูกับแม่เพิ่ง คนหนึ่งก็ยิ้มเป้ยเป้ย บ่มักเว้ามักว่าคืออ้ายมังกร เสงี่ยมเขี้ยมคม คนหนึ่งก็มาดีดมาเต้น เฮ็ดให้พ่อพอมีฮอยยิ้ม พอมีกำลังใจ พอมีความสุขไปวันๆ ท่านผู้ชมเอ้ย โอ้โห น้ำตาสิแตก น้ำตาสิไหลวะ มาเห็นแบบนี้แล้วก็บ่คิดบ่ฝันว่าเพลงนี้มันจะมีจุดกำเนิด มีจุดเริ่มต้นเป็นลักษณะแบบนี้ คำสอนของพ่อ ทุกคนฟังแล้วเบิ่งแล้วพวกเจ้ารู้สึกแนวใดเนาะ คิดคือกันกับข้อยหรือบ่ ตอนนั้นนี่คันไผบ่เคยเจอแบบนี้นี่พวกเจ้าบ่ฮู้ดอก ชีวิตของข้อยเคยเจอแบบนี้แล้วนะ ตอนนั้นข้อยเรียนอยู่มหาลัยปี 2 กับปี 3 บางมื้อหั้นน่ะมีเงินจ่ายค่าหอ ค่าหอนี่ข้อยบ่เคยให้ค้างจักหน้อย แล้วก็บ่เคยให้เจ้าของเขามาถามเอาจักเทื่อ ก่อนสิฮอดมื้อเขาสิมาเก็บ ข้อยสิจ่ายให้เขาก่อนล่วงหน้า 2-3 มื้อโลด จ่ายค่าหอปุ๊บ เงินเหลืออยู่ในถุงส่ง 1,000 กีบ บ่ฮอด 2 บาท บาทกว่าๆ มีบางเดือนขนาดนี้หั้นเด้ บัดนี้ทั้งเรียนเนี่ย ทั้งไปเลาะเฮ็ดเวียกเนี่ย ไปเป็นอาสาสมัครแต่กี้ บ่ได้เงินเดือน ได้แต่เงินค่าน้ำมัน 300,000 กีบ 300,000 กีบนี่ตอนนั้นนี่ เงินค่าน้ำมันรถนี่ฟาดไปแล้ว 150,000 เหลือแต่ 150,000 สมัยก่อนความทุกข์ความยาก จ่ายค่าห้องเรียบร้อยแล้ว สำหรับเงินสิได้กินข้าวบ่ได้กินข้าวนี่ มีให้กินข้าวบ่มีนี่ข้อยบ่สนใจ นั่งอยู่ในฝาท้องก็ฮ้องจอกๆ น้ำตาไหลอยู่ในห้องเช่าผู้เดียว ข้อยเคยเจอสภาพแบบนั้นมาก่อนแล้ว ข้อยรู้สึกดีท่านผู้ชม แล้วก็โทรหาพ่อหาแม่ ตอนนั้นพ่อแม่ก็บ่มีเงินหลายได้สิฝากให้เดือนละ 2-3 ล้านคือคนอื่นเขา บางทีก็ 5-6 แสน บางทีก็ล้านหนึ่ง ล้านห้าสูงสุดส่ำนี้นะ พ่อแม่ก็บ่มีไปกู้ไปยืมเขามานี่ ชีวิตมันขัดสนนะ มันเฮ็ดให้คนเฮา สมองของคนเฮามันเปิด พ่อภู ศรีวิไลก็คือกันแหละ จึงเฮ็ดให้กลายมาเป็นหลายๆ บทเพลง ที่ให้น้องธิดาลาวฮ้องและดังเปรี้ยงปังขึ้นมาทันทีทันใด จุดเริ่มต้นของคนที่จะดัง มันเป็นแบบนี้เด้ ท่านผู้ชม FC แฟนคลับเนาะ เอ้า ขอฝากฟังคลิปนี้อีกคลิปหนึ่งก็แล้วกัน ก่อนหลับก่อนนอน บ่ก่อนหลับก่อนนอนเนาะ หมดคลิปนี้แล้วก็สิออกไปหาไต่กบไต่เขียด เพราะว่าฝนตกมันตั้งแต่เช้าพุ้น ก็หวังว่าสิโชคสิหมาน พอได้คาบข้าวมื้ออื่นเช้านี้แด่ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี